from 서영. 여러분 하이. 오늘은 하체를 할 겁니다. 하체를 해봅시다. 오늘은 하체를 하는데요. 제일 먼저 원레그 데드부터 해요. 요즘 저의 하체는 엉덩이 위주로 많이 하고 있어요. 그리고 햄스트링. 원레그 데드를 정말 좋아하거든요. 내려갈 때 약간 무릎을 굽히고 엉덩이에 들어오는 힘을 느끼면서 내려가면 조금 더 느낌이 잘 와요. 이걸 하면서 엉덩이가 많이 좋아졌어요. 여러분도 꼭 해보세요. 다리를 피는 경우도 있는데 저는 굽히는 게 조금 더 자극이 잘 와서 반대쪽 다리는 굽히고 진행을 합니다. 다음은 힙 데드를 할 건데요. 저는 이 동작도 개인적으로 너무 좋아하는 운동이에요. 원레그 데드랑 이 힙 데드를 묶어서 하면 엉덩이가 뭔가 차오르는 느낌을 느끼실 수 있어요. 제가 고톱을 하면서 인클라인 경사를 걸으면 확실히 엉덩이에 근육이 생겼다는 게 조금은 느껴집니다. 엉덩이 운동도 열심히 하면 좋아질 수 있어요. 그리고 저는 글루터 머신보다는 이렇게 서서 원판을 미는 동작을 좋아해요. 글루트 머신도 너무 좋긴 하지만 저는 한쪽씩 이렇게 옆 중둔근 부위를 자극을 주는 게 저는 조금 더 엉덩이 모양을 만드는데 좋은 것 같더라고요. 그래서 개인적으로는 이 동작을 힙데드랑 묶어서 합니다. 오늘은 어제 쌤이랑 가슴을 했거든요. 오늘은 아마 하체를 하라고 할 것 같은데 아직 카톡을 못 받았어요. 쌤이 연락 오면 뭐 할 것 같은데 오늘 아마 어깨 할 것 같아요. 그리고 이건 센터에 있는 힙프레스 머신인데요. 보통 두 발로 많이 했었는데 이날은 엉덩이에 조금 더 자극을 주고 싶어서 한 발로 진행했어요. 한 발 한 발씩 진행하는 이유는 저도 양쪽 다리 힘이 다르거든요. 그래서 쌤이 저를 뒤에서 봤을 때 아까 엉덩이 모양이 다르다고 했었거든요. 제가 골반이 틀어져 있기도 하고요. 사람은 누구나 짝짝이거든요. 그래서 이렇게 한쪽씩 한 발씩 진행하는 게 굉장히 도움이 많이 돼요. 그래서 이렇게 한 발씩 진행을 해봤습니다. 그리고 요즘은요, 제가 열심히 다시 마음을 다잡고 설날 연휴 전까지는 열심히 살아 날려보기 위해 열심히 식단을 하고 있어요. 유산소도 하고 있고 하고 있어요. 저 다시 열심히 뺄 거예요. 그리고 예전에는 정말 하지 않았던 익스텐션을 정말 많이 해줍니다. 익스텐션을 하니까 허벅지가 조금 뭐라 해야지 굵어지는 느낌이 들지 않냐라고 하실 수 있는데 아니요, 저는 이걸 하면 뭔가 그 근육이 지방을 잡아주는 느낌이 나요. 그래서 이걸 요즘에 굉장히 좋아합니다. 그리고 마지막은 저의 진짜 최애 매일매일 하는 이거 이름 뭐였죠? 스탠딩 힙 어브덕션이에요. 전 이거를 이렇게 서서
하고 반쯤 앉아서도 하는데요. 이건 정말 매일매일 하면 엉덩이 모양이 예뻐지는 게 느껴져요. 그래서 여러분도 엉덩이 하체 운동 마지막이나 아니면 모든 운동 마지막에 해보시면 좋을 것 같아요. 이제 좀 있으면 입춘이더라고요. 나 몰랐는데 입춘이더라. 여러분 우리 살 빼야 돼요. 화이팅! from 서영